بسم الله الرحمن الرحيم. قد أفلح المؤمنون. الذين هم في صلاتهم خاشعون. والذين هم عن اللغو معرضون. والذين هم للزكاة فاعلون. والذين هم لفروجهم حافظون. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلواتهم يحافظون. أولئك هم الوارثون. الذين يرثون الفردوس هم فيها خالدون. ولقد خلقنا الإنسان من سلالة من طين. ثم جعلناه نطفة في قرار مكين. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަލައިކުމް. މައިކް ޓެސްޓް. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. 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 ކާކު ފޯނާ، ކާކު ފޯނާ؟ ކާކު ފޯނާ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ބޮޑު ބަދަލަށް ތާއީދުކޮށް މި ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. ރައީސް ނަޝީދާ ފައްޔާޒް އިސްމާއީލް ބައިވެރިވަޑައިގަންނަވާ މި ޖަލްސާއަކީ ތިނަދޫން 2009ން ފެށިގެން ޕާޓީ ޓިކެޓްގެ އެކި އިންތިޚާބު ކާމިޔާބު ކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން 95% ބޭފުޅުން ބޮޑު ބަދަލަށް ތާއީދު ކުރައްވާތީ އެކަން ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ޖަލްސާއެއް. މި ޖަލްސާ ކުރިއަށް ގެންދަން ހަމަޖެހިފައިވަނީ އޮންލައިންކޮށް މާލޭގަ ތިއްބެވި ބޭފުޅުންނާވެސް އެކުގައިކަން ފާހަގަކޮށްލަން. މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު އެބޭފުޅެއްގެ ނަން ދަންނަވާލުމުން ކޮންމެ ބޭފުޅަކުވެސް ތެދުވެ ވަޑައިގެންނެވުމަށްފަހު އިށީދެ ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ ނިމިދިޔަ ދައުރުގެ ތިނަދޫ ސިޓީ މޭޔަރު އަދި މި ދައުރުގައިވެސް މޭޔަރު ސައުދު ޢަލީއަށް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސް ޝަރޫނާ އާދިލް. ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ޝިޔާޒް ނައީމް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ކުރީގެ މެމްބަރު އަދި މިދައުރުގެ ނާއިބު ރައީސް ޒޫނާ އަޙްމަދު. ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ޑެޕިއުޓީ މޭޔަރ އަދި މިދައުރުގެ ކައުންސިލް މެމްބަރ ނަޞްރުﷲ ޢަލީ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ކުރީގެ މެމްބަރު އަދި މިހާރުގެ ވެސް މެމްބަރު މައުސޫމާ މުޙައްމަދު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރު އާމިނަތު ޝިމްލާ. ޝިމްލާ މިރޭގެ ޖަލްސާގައި ބައިވެރިވެވަޑައިގެން ނުގެންނެވުނު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރު ޠާއިފާ ޝަހީދު. ޠާއިފާ ޝަހީދުގެ ޞިއްޙީ ޙާލަތު ހުރި ގޮތުން މިރޭގެ ޖަލްސާގައި ބައިވެރިވެވަޑައި ނުގެންނެވުނު. މަޑަވެލި ދާއިރާގެ ކުރީގެ އެމްޕީ މުޙައްމަދު ނާޒިމް. އަތޮޅު ކައުންސިލްގެ ކުރީގެ މެމްބަރު މުޙައްމަދު ޙަސަން ދައްތަބެ. ފުރަތަމަ ދައުރުގެ ކައުންސިލް މެމްބަރު ހިނާނަތު މުޙައްމަދު. ފުރަތަމަ އަދި ދެވަނަ ދައުރުގެ ކައުންސިލް ރައީސް އަޙްމަދު ނަޞީރު. ނިމިދިޔަ ދައުރުގެ ކައުންސިލް މެމްބަރު އަހުމީމާ އަޙްމަދު. ދެވަނަ ދައުރުގެ ކައުންސިލް މެމްބަރު ޤުޞައްޔު ޢަބްދުﷲ. ފުރަތަމަ ދައުރުގެ ކައުންސިލް މެމްބަރު އަދި މި ބޮޑު ބަދަލުގެ ތިނަދޫ ސިޓީގެ ކެމްޕެއިން މެނޭޖަރ ހައުލަތު ޢަލީ. އަތޮޅު ކައުންސިލްގެ ކުރީގެ މެމްބަރު އަދި އެމްޑީޕީ ތިނަދޫ ސިޓީގެ ރައީސް އަޙްމަދު ޤައިސް. ކައުންސިލްގެ ދެވަނަ ދައުރުގެ ނައިބު ރައީސް އަދި ތިންވަނަ ދައުރުގެ ރައީސް އިބްރާހީމް އަސްޢަދު. އަސްޢަދު ޞިއްޙީ ޙާލަތު ހުރި ގޮތުން މިރޭގެ ޖަލްސާގައި ބައިވެރިވަޑައި ނުގެންނެވުނު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ކުރީގެ ރައީސް ޙަފްސާ ޔޫސުފް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ނިމިދިޔަ ދައުރުގެ މެމްބަރު ފާތިމަތު ނަޞީރު. ތިނަދޫ ސިޓީ ހަރުގޭ މި ބާއްވާ ޖަލްސާގައި މާލޭ ދަނޑިކޮށި ޖަގަހައިން އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވަނީ ކައުންސިލް ދެވަނަ ދައުރުގެ ކައުންސިލް މެމްބަރު އަދި 19 ވަނަ މަޖިލީހުގެ ތިނަދޫ ދެކުނު ދާއިރާގެ މަޖިލިސް މެމްބަރު ޢަބްދުﷲ ސަނީފް. ކައުންސިލްގެ ފުރަތަމަ ދައުރުގެ މެމްބަރު ޢަލީ އިކްރާމް. އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ހަތަރުވަނަ ދައުރުގެ ނައިބު ރައީސް އާދިލާ މުޙައްމަދު ރަޝީދު. މީގެ އިތުރުން ކުރީ އަތޮޅު ކައުންސިލް މެމްބަރު ތަމްހީދު މުޙައްމަދާއި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ކުރީގެ މެމްބަރު އާމިނަތު ގުރޭޝާ ވެސް ވަނީ ރައީސް ނަޝީދަށް ތާއީދު ކޮށްދެއްވާފަ. ނަމަވެސް ގުރޭޝާ ތަމްހީދަށް މިރޭ ޖަލްސާގައި ބައިވެރިވެވޭ ގޮތެއް ނުވި. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ޖަލްސާ ކުރިއަށްދާނެ ގޮތް. ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ އާމިނަތު ޢަބްދުލް ކަރީމް. މި ޖަލްސާ ތަޢާރަފްކޮށް މިދެނީ އަޅުގަނޑު ޔުމްނީ ޝަފީޤް. އަޅުގަނޑަށްފަހު ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ރައީސް މަރިޔަމް ޝަރޫނާ އާދިލް. އެއަށްފަހު އެމްޑީޕީ ތިނަދޫ ސިޓީގެ ރައީސް އަޙްމަދު ޤައިސް. އޭގެ ފަހުގަ ތިނަދޫ ސިޓީގެ މޭޔަރ ސައުދު ޢަލީގެ ވާހަކަ ދެއްކުން އޮންނާނެ. މިހާ ހިސާބުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރު މަރިޔަމް ޝަރޫނާ އާދިލާ ޕޯޑިއަމް ހަވާލުކޮށްލާނަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރެވެނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޖަލްސާގެ އެންމެހާ ބައިވެރިން، އަޅުގަނޑުމެންގެ ލޯބިވާ ރައީސް ނަޝީދު، ފައްޔާޒް އިސްމާޢީލް އަދި މި ޖަލްސާގަ މާލޭގަ އަޅުގަނޑުމެންނާ އެކީ މި ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވާ މި ޖަލްސާގަ ބައިވެރިވަޑައިގަތުމަށް ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ މި ޖަލްސާގެ ހިންގުން ހުރިހާ ކަމެއް ކުރިއަށް ގެންދިޔަ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. ހަގީގަތުގަ އަޅުގަނޑު މިއަދު މި ޖަލްސާގަ ބައިވެރިވުމުގެ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް މީގަ ވޭ. އެ އުއްމީދަކީ އަޅުގަނޑުމެން ދެކުނު އެމްޑީޕީގެ ޖޯޝާ، އެ އެމްޑީޕީގެ ރޫހު އަދި އަލުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިއުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައީސް ނަޝީދުގެ ހިންގެވުމާ، އެ ކުރީގަ އެމަނިކުފާނުގެ ތަޖުރިބާގެ އެހީގަ އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ ބަދަލު އެމްޑީޕީއަށް ގެނެވިދާނެ. އެމްޑީޕީގެ މި އާއްމު މެމްބަރުން އެދޭ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް އިސްލާހު ކުރެވިގެން ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ އަޅުގަނޑުމެންގެ އެތެރޭގަ މިހުރި މައްސަލަތައް ހައްލުވެ، މެމްބަރުންނަށް ފުރިހަމަ ހިދުމަތެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ބޭނުންވާ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމުގަޔާ ރައްޔިތުންނަށް ހިދުމަތްކޮށްދޭން އަޅުގަނޑުމެން ބޭނުންވާ ފިކުރު، އެ އަސާސްތައް ގެއްލިގެން ނުގޮސް، އޭގަ އަޅުގަނޑުމެން ހިފައިގެން ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ލިބިގެން ދިޔުން. އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުމެންގެ މެމްބަރުންގެ ތެރޭގަ ހުރި ތަފާތު ޚިޔާލުތަކާ އެކުވެސް، އަޅުގަނޑުމެން އެއްބައިވަންތަކަން ދޫކޮށް ނުލާ މަސައްކަތް ކުރިއަށް ގެންދިއުން. އެއްބައިވަންތަކަމަކީ އަޅުގަނޑުމެން މާނަ މިކުރަނީ ޚިޔާލު ތަފާތުވުމެއް ނެތި، އެންމެން އެއްގޮތަކަށް ވިސްނުމެކޭ ވެސް ނޫން. އެމްޑީޕީ ތަފާތުވަނީ ޚިޔާލު ތަފާތުވުންތަކާ އެކީގަ ވެސް އެއް މިސްރާބަކަށް މަސައްކަތްކުރުމުގެ ގާބިލްކަން އަޅުގަނޑުމެންގެ ހުރީމަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ވެސް އެގޮތަށް. މި އިންތިޚާބުގެ ނަތީޖާ ކޮންމެ ގޮތަކަށް ނިމިގެން ދިޔަސް އަޅުގަނޑުމެން އާއްމު މެމްބަރުންގެ ނިންމުމަށް އިޙްތިރާމް ކުރާނަން. ރައްޔިތުން އަޅުގަނޑުމެން އާއްމު މެމްބަރުން ހޯއްދަވާ މި އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެންނަވާ އިސް ލީޑަރަކާ އެކީގަ އަޅުގަނޑުމެން މިތިބީ މަސައްކަތް ކުރަން ތައްޔާރަށް. އަދިވެސް އެއްފަހަރާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު މި ބޭނުންވަނީ އެއްބައިވަންތަކަމާ އެކުވެރިކަމާ އެކީގަ އެމްޑީޕީގެ މި ރޫހާ ޖޯޝާ އެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރާތަން ފެނިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަޙްމާނިއް ރަޙީމް. އަލްޙަމްދުލިއްލާހް. މިރޭ އަޅުގަނޑުމެން މި ބާއްވަނީ އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބު، އެމްޑީޕީގެ ޗެއާޕާސަނަކަށް ހޮވަން ބާއްވާ އިންތިހާބުގަ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ހިތް، މި ޕާޓީގެ މެމްބަރުންގެ ހިތްތަކުގެ ރައީސް، ރައީސް ނަޝީދުގެ ކެމްޕޭން ޖަލްސާ. މި ޖަލްސާއަކީ މި އެމްޑީޕީ ތިނަދޫ އޮތީ ކިހިނެއްކަން، ތިނަދޫގެ ރައްޔިތުންނަށް އަދި ތިނަދޫގެ ދިރިއުޅޭ، މާލޭގެ ދިރިއުޅޭ ތިނަދޫ ރައްޔިތުންނަށް ދައްކަން ބާއްވާ ޖަލްސާއެއް ނޫން. އަޅުގަނޑުމެން މި ޖަލްސާ މި ބާއްވަނީ މުޅި ދިވެހި ރާއްޖެއަށް ތިނަދޫ މިއޮތީ ކިހިނެއްކަން ދައްކަން. ތިނަދޫ މިއޮތްގޮތް ވަރަށް ސާފު. އަޅުގަނޑުމެންގެ މޭޔަރު މި ހުންނެވީ މި އިންތިހާބުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް. ޑެޕިއުޓީ މޭޔަރު މި ހުންނެވީ އަޅުގަނޑުމެންނާ އެއްކޮށް. ޑަބްލިއުޑީސީގެ ރައީސް މި ހުންނެވީ އަޅުގަނޑުމެންނާ އެއްކޮށް. ޑަބްލިއުޑީސީގެ ނާއިބު ރައީސް މި ހުންނެވީ އަޅުގަނޑުމެންނާ އެއްކޮށް. ކުރީގެ ޑެޕިއުޓީ މޭޔަރު އަދި މިހާރުގެ މެމްބަރު މި ހުންނެވީ އަޅުގަނޑުމެންނާ އެއްކޮށް. ކުރީގެ ކައުންސިލްގެ ރައީސް މި ހުންނެވީ އަޅުގަނޑުމެންނާ އެއްކޮށް. ކުރީގެ ޑަބްލިއުޑީސީގެ އެތައް މެމްބަރުންނެއް މިތިބީ އަޅުގަނޑުމެންނާ އެއްކޮށް. މި މަންޒަރުން ތިނަދޫ މި އިންތިހާބުގެ ނަތީޖާ ވަރަށް ސާފުވާނެ. އިރާދަކުރެއްވިއްޔާ މި އިންތިހާބު އަޅުގަނޑުމެން ނަގާނީ ބޮޑު ތަނުން ރައީސް ނަޝީދަށް ފުރިހަމަ ރަނގަޅު އަޣުލަބިއްޔަތަކާއެކު. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި އިންތިހާބުގަ އަޅުގަނޑުމެންނާ ވާދަވެރި ކެންޑިޑޭޓް ވަރަށް އިޙްތިރާމާއެކު އަޅުގަނޑު ދަންނަވާލަނީ ވާދަވެރި ކެންޑިޑޭޓަށް މިވަގުތާ ހަމަޔަށް މިރަށުން ތާއީދު ކުރައްވާ އަޅުގަނޑުމެންގެ އަހު މެމްބަރުންނަށް އަދި އެ ކެމްޕޭން ޓީމަށް އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލަން ބޭނުންވަނީ. އަޅުގަނޑަކީ މި ޅެންބައިތުން ވާހަކަ ދައްކާ މީހެއް ވެސް ނޫން. އަޅުގަނޑު މިރޭ އެކަމަކު މި ކަމާ ބެހޭގޮތުން ޅެމެއް ހޯދާލަން ޗެޓްޖީޕީޓީގެ ބުނީމަ ދިން ޅެމެއް މީ. ތިޔަހެން ސަފުން ބާކީ ވެގެން، މުޅި ގުލްޝަނަށް ހިތްދޫ ވެގެން، ތިޔަހެން އުޅޭ ދިރިއުޅުމަކުން ދުވަހަކު މަލެއް ނުފޮޅޭނެޔޭ. ބޮޑުފަޅި މިއޮތީ މިކޮޅުގަ. އަޅުގަނޑުމެންނާ ގުޅޭ، އަޅުގަނޑުމެންނާ ގުޅިގެން މި އިންތިހާބު އެކީ އެކެއްޗަކަށް ތިނަދޫއިން ބޮޑު އަޣުލަބިއްޔަތަކުން ރައީސް ނަޝީދު ހޮވަން އެންމެން ނުކުންނެވުމަށް އަޅުގަނޑު ހަމަ އެންމެހާ ފަރާތްތަކަށް ދައުވަތު އަރުވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މަޑެލި ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު އަލްއަޚް ނާޒިމް، ތިނަދޫ ސިޓީގެ ރައީސް ގައިސް، ކައުންސިލްގެ ދެދައުރުގެ ރައީސް އަޙްމަދު ނަސީރު، ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ، ކުރީގެ ޑެޕިއުޓީ މޭޔަރ އަދި އަތޮޅު ކައުންސިލްގެ މެމްބަރު، ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ ރައީސާ، ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ ކުރީގެ ކައުންސިލް މެމްބަރުން އަދި ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ އަޙްމަދު، ތިނަދޫގެ ފަޚުރުވެރި އެމްޑީޕީގެ ރަން ރީދޫ ލަޝްކަރުގެ އެންމެހާ ރައްޔިތުންނާ، މި ރަން ރީދޫ ލަޝްކަރުގެ އެންމެހާ ރައްޔިތުންގެ ހިތްތަކުން ޖާގަ ހޯދާފައިވާ އަޅުމެންގެ ލޮބުވެތި ރައީސް، ރައީސް ނަޝީދު. ތިނަދޫ ދެކުނު ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބާ ޢަބްދުﷲ ސަނީފް، ކައުންސިލް މެމްބާ އިކްރާމް އަދި ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުން، މާލޭގަ ތިއްބަވާ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބޮޑު ބަދަލު އަޅުމެން ހޯދުމަށްޓަކާ ނުކުންނަ އިރު، މި ޕާޓީގެ އިސްލާހީ މަސައްކަތުގަ އެކި ބޭފުޅުން އެކި ވަރުގެ އަނިޔާތައް ތަޙައްމަލްކޮށްފަވޭ. އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ނަޝީދަކީ ފެށުނީއްސުރެ މި އިސްލާހީ މަސައްކަތުގަ އެތައް ސަރުކާރެއްގެ އެތައް އަނިޔާތަކެއް ލިބި ވަޑައިގެންނެވި. އަދި އަޅުމެންގެ ރައްޔިތުންގެ ކުރިމަގަށްޓަކާ އެތައް ގުރުބާނީއެއް ވެވަޑައިގެންނެވި. އަޅުމެންގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންގެ ހިތްތަކުން ޖާގަ ހޯދާފަވާ ބޭފުޅެއް. އަޅުމެންގެ މި ތިނަދޫގަ މި އިސްލާހީ މަސައްކަތުގެ ތެރޭގަ އިސްކޮށް ހަރަކާތްތެރިވި އެތައް ފަރާތްތަކެއް ޖަލުގެ ކުޑަގޮޅިން ދާންދެން ފެނި އެތައް އަނިޔާތަކެއް ލިބިފަވޭ. މި މަސައްކަތުގަ މި ދަތުރުގަ އަޅުމެން އެންމެން ބައިވެރިވެގެން ކުރިއަށް މިދަނީ ހަމަ ޔަގީނުން ވެސް މި ދިވެހި ރާއްޖެ ހެޔޮ ބަދަލަކަށް ގެނެސްދިނުމަށްޓަކާ، ރައްޔިތުންނަށް ހެޔޮ ވެރިކަންތަކެއް ކޮށްދިނުމަށްޓަކާ، އެމްޑީޕީގެ އަބަދުވެސް މަސައްކަތަކަށް ވާނީ، އަޅުމެންގެ އިސް ލީޑަރޝިޕުގެ އަބަދުވެސް ވިސްނުމަކަށް ވަނީ، އެންމެ ނިކަމެތި ރައްޔިތު މީހާ ވެސް ހައްގު މިންވަރު ކަށަވަރު ކޮށްދިނުން. ބޭސް ސިޓީއަށް ސަލާން ޖެހުމާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ރާއްޖެ ތެރޭގެ ރަށްރަށަށް ފަރިތަކަމާއެކު ކިޔަން ދަސްކޮށްދެއްވި އަޅުމެންގެ މާލިމީ، އަޅުމެންގެ ރައީސް، ރައީސް ނަޝީދު އެ ކުރައްވަމުން ގެންދެވި މަސައްކަތްތައް ފަނޑުނުވެ ކުރިއަށް ގެންދިއުމަށްޓަކާ، މި ޕާޓީގެ ލީޑަރޝިޕްގެ ތެރޭގެ މަސައްކަތްތައް ރުކުރުވާލުމަށްޓަކާ، އަޅުމެން ކުރިއަށް އޮތް ޗެއާޕާސަން އިންތިހާބުގަ އަޅުމެން އެކުއެކީގަ މަސައްކަތްތަކެއް ކޮށްގެން މެނުވީ، އަލުން އަޅުގަނޑުމެން މި ބޭނުންވާ ހެޔޮ ބަދަލު، ބޮޑު ބަދަލު އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އަޅުމެން ކުރިއަށް އޮތް ޗެއާޕާސަން އިންތިހާބުގަ އަޅުމެން އެކުއެކީގަ މަސައްކަތްތަކެއް ކޮށްގެން މެނުވީ، ސިފައިންނާ ފުލުހުން މެދުވެރިކޮށް މި ބޭނުންވާ އަޅުމެން ކުޑަގޮޅިއަށްދާ ކުރަފި ފެން ބޯންދީ، ބޮޑެތި މީދާތަކުގެ ތެރޭގަ އަޅުމެން ނިދަން ޖައްސާ، މި ހުރިހާ ކަންތައްތަކެއް ކުރެވިގެން ދިޔައިރުވެސް، އަޅުމެންގެ އަޒުމަކަށް ގުޑުމެއް ނާރާ، އަޅުމެންގެ ވިސްނުމަކަށް ބަދަލެއް ނާދޭ. އަޅުމެން މި ކުރަމުންދާ މަސައްކަތަކީ އަންނަން އޮތް ޖީލުތަކަށް މި ގައުމުގެ މުސްތަގްބަލް ބިނާކުރުމަށްޓަކާ، އަޅުމެން މި ޕާޓީން ކުރަމުންދާ ހެޔޮ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތަކެއް. އެ މަސައްކަތުގަ އެންމެ ތަޖުރިބާ ހުރި، އެންމެ ފުންނާބު އުސް، އަދި ރައްޔިތުންގެ ވިންދާ ގުޅިފަވާ ހުރިހާ ކަމެއްގަ އަސްލަކަށް އަޅުމެންގެ ޗެއާޕާސަންގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކު ވާންޖެހޭ ކަމީ އެއީ އަޅުމެން ދެބަސްވާންޖެހޭ ކަމެއް ނޫން. މި ދަތުރުގަ ކެރިގެން ނުކުމެ އަޅުގަނޑު މިހުރީ ހަމަ ޔަގީނުން ވެސް ޗެއާޕާސަންގެ މަގާމަށް ރައީސް ނަޝީދު ގެނައުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރުމަށް އަޒުމް ކަނޑައަޅައިގެން ތިޔަ ބޭފުޅުންނާ އެކީގަ އަދި ފާއިތުވި ކައުންސިލްތަކުގަ ޑަބްލިއުޑީސީގަ އަދި ރައްޔިތުން އިންތިހާބު ކުރި ހުރިހާ މަގާމްތަކެއްގަ ތިއްބެވި އެންމެހާ ފަރާތްތަކާ އެކު އެކީގަ ތިނަދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން ވަކިން ހާއްސަކޮށް އެމްޑީޕީގެ ފަހުރުވެރި ލަޝްކަރާ އެކީގަ މި ކެރިގެން މި ނުކުމެ މިހުރީ މި އަޒުމާ މި ނުގުޑާފަދަ އަޒުމުގަ މި ކެރިގެން މި ނުކުމެ މިހުރީ މި ރާއްޖެ މި ތިނަދޫއިން މި ދިވެހި ރާއްޖެއަށް ނަމޫނާ ދެއްކުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ޗެއާޕާސަން އިންތިހާބުގަ އަޅުގަނޑުމެން ބޭނުންވާ އަޅުގަނޑުމެންގެ މާލިމީ އަޅުގަނޑުމެން އިންތިހާބު ކޮށްފަ މެނުވީ އަޅުމެން ހުއްޓައެއް ނުލާނަން. ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބަށް އަޅުމެން ތައްޔާރުވާއިރު މި ވެރިކަން ކުޑަކަކޫ މައްޗަށް ތިރިކުރުމަށްޓަކާ އަޅުމެންނަށް އެފަދަ ކެރިގެން މަސައްކަތް ކުރާނެ ޗެއާޕާސަނެއް ބޭނުންވެ ހަމަ ޔަގީނުން ވެސް ދެބަސްވެވޭނެ ޖާގައެއް ނެތް. ރައީސް ނަޝީދު ނޫނިއްޔާ އެ މަސައްކަތް ކުރެވޭނެ ގާބިލު ހުރި ބޭފުޅަކު މިވަގުތު ކުރިމަތިލާފަ ހުރި ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ކަމުން ރައީސް ނަޝީދަށް ވެސް އަޅުގަނޑު އިލްތިމާސް ކުރަނީ މި ވެރިކަން ނިމުމަކަށް ގެނައުމަށްޓަކާ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ޗެއާޕާސަންގެ ހައިސިއްޔަތުން މުޅި ރާއްޖެ ހާލިފް ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅާ ދެމެދުގަ ހުރިހާ ހިސާބެއްގަ މަސައްކަތް ކޮށްގެން އަޅުމެންނަށް މި ބަދަލު ގެނެސްދިނުމަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ އެންމެ ބޭފުޅުން. މިހާ ހިސާބުން މި ދަންނަވާލަނީ މަޑަވެލި ދާއިރާގެ ކުރީގެ މަޖިލިސް މެމްބަރު މުޙައްމަދު ނާޒިމަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سنة رسول الله وبعد. އެމްޑީޕީގެ ރައީސް އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މިނިވަންކަމާއެކީގަ ކުރަމުން ދަނިކޮށް، އަނިޔާވެރިކަމާއެކީގަ ބަޣާވާތަކުން އެ ވެރިކަން ބަދަލުކުރި ރައީސް ނަޝީދު، އަދި އަޅުގަނޑުމެންގެ ޕާޓީގެ ކުރީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް، އަޅުގަނޑުމެންގެ ލޮބުވެތި މޭޔަރު ސައުދު އަލީ، އަދި އަޅުގަނޑުމެން އަންހެނުން ތަރައްގީ މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ ޝަރުނާ އާދިލް، އަދި އެ ކޮމިޓީގެ ނާއިބު ރައީސް ޑެޕިއުޓީ ޒޫނާ، އަދި އެ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، އަދި އަޅުގަނޑުމެންގެ މިހާރުގެ ޒުވާން ޑެޕިއުޓީ މޭޔަރު އަޅުގަނޑުގެ އަޚް ޝިޔާޒް، އަދި އެ ކައުންސިލުގެ އެންމެހާ މެމްބަރުން، އަދި ކުރީގެ އަޅުގަނޑުމެންގެ އަތޮޅު ކައުންސިލުގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި ކުރީގެ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި އެ ކައުންސިލްގެ ރައީސްކަން ކުރި ފަރާތްތައް، އަދި އަޅުގަނޑުމެންނަށް މި ޖަލްސާ އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ އެމްޑީޕީގެ ފަޚުރެއްކަމުގައިވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އާއްމު މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރެއަކީ ހަގީގަތުގަވެސް ވަރަށް އުފާވެރި ރެއެއް. މަޑުމައިތިރިކަމާ އެކީގަ ހަމަ ބުއްދިން ހުރެ، ހަމަ އިސްކޮޅަށް ތެދުވެލާފަ ވިސްނާލީމާ، ފިކުރު ހިންގާ ބަޔަކަށް އަބަދުވެސް ގަބޫލު ކުރެވޭނެ، އެނގިގެންދާނެ ހަގީގަތްތަކެއް އެބައޮތް. މިރާއްޖޭގެ ރައްޔިތުން އަބަދުމެ އެމްޑީޕީއަށް މިރަށުން ބޮޑު އަޣްލަބިއްޔަތެއް ދޭ. އެނަމަވެސް، ހިތާމަޔަކީ، އަޅުގަނޑުމެންނަށް ވެރިކަން ބަދަލުވާ ފަހަރުގަ ރައްޔިތުންގެ މަޖްލިސް އެކި ގޮތްގޮތަށް ފިރުކާ ގަނޭ. އެނަމަވެސް، ރިޔާސީ އިންތިޚާބެއް، ކައުންސިލް އިންތިޚާބެއް، ވޭތުވެގެން މިދިޔަ 18 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު އަތުން ގެއްލިފައެއް ނެތް މިދިޔަ ރިޔާސީ އިންތިޚާބު ފިޔަވާ. އެކަމުން އަޅުގަނޑުމެން އިބްރަތް ހާސިލް ކުރަން އެބަ ޖެހޭ. މިއަދު އަނެއްކާވެސް އަޅުގަނޑު އުފާވަނީ، އަނެއްކާ އެ ކަން އިއާދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިތިބީ އެންމެން އެކުވެ އަތާ އަތްގުޅާލާގެން. ތިޔަބޭފުޅުންނަށް އެނގިގެންދާނެ އަޅުގަނޑުގެ ކުރިމަތިން މި ފެންނަނީ ރައްޔިތުން ލޯތްބާ އިޙްތިރާމާ އެކީގަ މި ވޭތުވެ ދިޔަ 18 އަހަރު ދުވަހު ތެރޭގަ ރައްޔިތުން އިންތިޚާބު ކޮށްފަ ތިބި އެކި އެކި ފެންވަރުގެ މަންދޫބު. އަދި ނިމިދިޔަ އިންތިޚާބުގަ އަޅުގަނޑުމެންނާ ވާދަކޮށް ބޮޑު ސަރުކާރަކުން ދުވަހަކުވެސް ރާއްޖޭގެ ރައްޔިތުންނަށް ނުދެކޭފަދަ ބޮޑު ބިރުވެރިކަމެއްގެ އަނދަވަޅަށް ވައްޓާ، އަދި ލޯކަލް ކައުންސިލް އިންތިޚާބެއްގަ ދުވަހަކުވެސް ނުހިނގާ ވަރަށް ކޮރަޕްޝަނާ ފަސާދަ ހިންގާ، މިރާއްޖޭގެ ރައްޔިތުން ޚަރާބުގެ މަގަށް ގެންދިއުމަށްޓަކާ ބޮޑެތި އަދަދުން ފައިސާ ބަހަބަހާ އޮއްވަވެސް އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ ތިނަދޫ ރައްޔިތުން އަޅުގަނޑުމެންގެ ލޮބުވެތި މޭޔަރާ، އަދި އަޅުގަނޑުމެންގެ ކައުންސިލާ، އަދި އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީގެ ރައީސާ، މި ބޭފުޅުން އަޅުގަނޑުމެން ތިނަދޫ ރައްޔިތުން އިޚްތިޔާރު ކުރީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އެމްޑީޕީ އަލުން ރުކުރުވާލުމަށްޓަކާ. މި ބޭފުޅުން މިއަދު މިތިބީ އެބޭފުޅުންނަށް އެބަ ވިސްނިވަޑައިގަނޭ، މިއަދު މި ޕާޓީ އޮތް ހާލަތުން އަޅުގަނޑުމެން އެހެން ހަރުފަތަކަށް ގެންދެވޭނީ، ރައީސް ނަޝީދާ އެކީގަ މި ބޮޑު ބަދަލު އަޅުގަނޑުމެން ގެނައުމުގެ ނޫން އެހެން އެއްވެސް ގޮތެއް ނެތްކަން. ތަފާތު ޚިޔާލު ތަފާތުން އެބަ ހުރި. އަޅުގަނޑުމެން ވެސް އެބަ ހުރި ތަފާތު ޚިޔާލު. އެހެން ނަމަވެސް، މި ރާއްޖެ ސަލާމަތުގެ އައްސޭރިއަކަށް ގެންދިއުމަށްޓަކާ 30 އަހަރުގެ ވެރިކަމެއް ފުރޮޅާލި ޗެއާޕާސަނަކީ އަޅުގަނޑުމެން މިއަދު އިޚްތިޔާރު ކުރަން މިއުޅޭ ރައީސް ނަޝީދު. އެހެންވީމާ، މިއަދު މި އަނިޔާވެރިކަމާ އަޅުގަނޑުމެން ކުރިމަތި މިލަނީ އެއަށްވުރެ މާ ނުރައްކާތެރި ހާލަތެއްގަ ގައުމު ވައްޓާލާފަ އޮތް ވަގުތެއްގަ. ތިޔަބޭފުޅުން ބައްލަވާ، ނޫސްވެރިޔަކު ދިވެރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ފެންނަ، ލޯމަތިން ފެންނަން ހުރި ހަގީގަތަކީ، ޒުވާން ދެ ނޫސްވެރިން އެތިބީ ޖަލުގެ ކުނޑަގޮޅިއެއްލާ ހައްޔަރުކޮށްފަ. ތިޔަބޭފުޅުން ތަސައްވަރުކޮށްލާ، ރައީސް މުއިއްޒު ވިސްނުން ހުރި ގޮތަކީ، މިރާއްޖެ އަނެއްކާވެސް ޚުދުމުހުތާރު ވެރިކަމަކާ ދިމާލަށް ގެންދިއުމަށްޓަކާ ފޫގަޅާލާން އެހެރީ. އަޅުގަނޑުމެންނަށް މިކަން ކުރެވެން އޮތީ ދޭދޭ ޚިޔާލުތަކުން ދުރުވެ ތިބެގެން، އަޅުގަނޑުމެން ރައީސް ނަޝީދާ އެކީގަ އަނެއްކާވެސް މި ޕާޓީ ބޮޑުކޮށް، މި ރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ ޚިދުމަތް ކުރުވަން ފުރުސަތު ދިނުމަށްޓަކާ މި ޖާގަ ރައީސް ނަޝީދަށް ދީގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. ރަނގަޅޭ، ޒުވާން ކުދިން ވެސް ކުރިމަތި ލާނެ. އަޅުގަނޑުމެން އެކަމަށް ވެސް މަރުހަބާ ކިޔަން. މި ޕާޓީއަކީ އަބަދުވެސް ޒުވާނުންނަށް ފުރުސަތު އޮންނަ ޕާޓީއެއް. އެކަން އެނގިގެން ދާނީ މީ ހަވަނަ ޗެއާޕާސަން އިންތިޚާބު އަޅުގަނޑުމެން ކުރިމަތި މިލަނީ. ތަފާތު ގިންތީގެ ތަފާތު އުމުރުފުރާގެ ބޭފުޅުން ވަނީ، ޒުވާން ބޭފުޅުން ވަނީ ޕާޓީގެ ޗެއާޕާސަން ކަމާ ހަވާލުވެވަޑައިގެންފަ. އެހެންވީމަ މި ޕާޓީއަކީ ޒުވާނުންނަށް ވެސް ފުރުސަތު އޮތް ޕާޓީއެއް. އެހެންނަމަވެސް މި ހައްސާސް ވަގުތުގަ ދިވެހިރާއްޖެ ފުރޮޅަމުން މިދާ ނުލަފާ އަނދިރި އަނދަވަޅަކަށް ވެއްޓެމުން ދާއިރުގަ ރައީސް ނަޝީދު ފަދަ ތަޖުރިބާހުރި ބޭފުޅަކު މި ޕާޓީގެ ޗެއާޕާސަންކަމުގެ މަގާމަށް ގެނުވައިގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ތާވަލް ކުރުމުގަ ދަތިތަކަކާ ކުރިމަތިލާން ޖެހިދާނެ. އެ ސަބަބަކަށް ވަނީ ޒުވާން އުމުރުފުރާ ކުދިންނަށް ކުރުމުގެ ފުރުސަތު އިރާދަކުރެއްވިއްޔާ އޮވެގެން ދާނެ. އަޅުގަނޑުމެން އެކަމަށް ވެސް މަރުހަބާ ކިޔަން. ﷲ އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ މި ދެއްކި ރީތި ނަމޫނާ، މި ރަށުގެ ރައްޔިތުން މި ވޭތުވެ 18 އަހަރު ދުވަހުގަ އިންތިޚާބީ މަގާމްތަކަށް ހޮވިވަޑައިގެންނެވި 95% އެއްބަސް އެބަވޭ، ރައީސް ނަޝީދާ އެކީގަ މަސައްކަތްކޮށްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް 2028 އެކުލަވާލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެކަން. މި ވަގުތަކީ ވަރަށް މުހިއްމު ވަގުތަކަށް ވާތީ، އަދި މާލެ ކޮޅުން ވެސް އަޅުގަނޑުމެންގެ ޗެއާޕާސަން، ކުރީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލާ ރައީސް ނަޝީދު މި ވާހަކަފުޅު ދައްކަން ތިބީ ތައްޔާރުވެވަޑައިގެން. އެހެންމަ އެބޭފުޅުންނަށް ފުރުސަތު ދިނުމަށްފަހުގަ އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، ﷲ އިރާދަކުރެއްވިއްޔާ މި އިންތިޚާބު މުޅި ރާއްޖެ ބޮޑު ތަނުން އަޅުގަނޑުމެން ރައީސް ނަޝީދު ކާމިޔާބު ކުރާނަމޭ، އަދި މި ތިނަދޫން ﷲގެ ވާގިފުޅާއެކީގަ ބޮޑު ތަނުން ރައީސް ނަޝީދު ކާމިޔާބު ކުރާނެ ކަމުގެ އިއްތިފާގެއް މިއޮތީ އަޅުގަނޑު ކުރިމަތީގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަބަދުވެސް އެދޭނީ ހެޔޮ ވިސްނުން ދެއްވާ ރައީސް ނަޝީދާ އަޅުގަނޑުމެންގެ މުޅި ލީޑަޝިޕަށް ހެޔޮ ވިސްނުން ދެއްވާ މި އަނިޔާވެރި ވެރިކަން ބަދަލުކުރުމުގެ ތައުފީގު ދެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ނާޒިމްބެ. މިހާ ހިސާބުން މި ދަންނަވާލަނީ ތިނަދޫ ދެކުނު ދާއިރާގެ 19 ވަނަ މަޖިލީހުގެ މެމްބަރު ޢަބްދުﷲ ސަނީފަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދު ކުރަން. ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު ޞަޙާބީންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ މިއަދު އިންތިޚާބީ މަގާމަށް ކުރިމަތިލައްވައިގެން އުޅުއްވާ އަޅުގަނޑުމެންގެ ރައީސް ނަޝީދު ޗެއާޕާސަންގެ މަގާމަށް. އެއާއެއްކޮށް، އަޅުގަނޑު ހަމަ މިވަގުތުގަވެސް ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ކުރީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް. އެއާ ގުޅިގެން އަޅުގަނޑުގެ ހިތުގަ ހަމަ ޝުކުރު އުފެދިގެން ދަނީ ތިނަދޫގަ މުޅި 2009 ވަނަ އަހަރުން ފެށިގެން މުޅި ލީޑަޝިޕް އެއްކޮށް ކަހަލަ ގޮތަކަށް 85% މިއަދު މި ބޮޑު ބަދަލަށް ތާއީދުކޮށް، މި ނިންމި ނިންމުމަކީ ދިވެހިރާއްޖެ ހަގީގަތުގެވެސް ބަދަލަކަށް ބޭނުންވެފަ އޮތް މިންވަރު. އަބަދުވެސް ތިނަދޫއަކީ ތާރީހުގަވެސް، ތިނަދޫއަކީ ޒަމާނުއްސުރެން ތާރީހުގަވެސް އަބަދުވެސް ބަދަލަކަށް ބޭނުންވާ ބައެއް. އެ ބަދަލު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން އަންނަ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އިއްތިފާގަކަށްވީ ދިވެހިރާއްޖޭގެ ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑުމެންނަށް ރައީސް ނަޝީދު 30 އަހަރުގެ ވެރިކަމަކާ ދެކޮޅަށް ނުކުމެ އެ ފެއްޓެވި މަސައްކަތުގަ އަޅުގަނޑުމެން ހިތުގަ އުފެދުނު އުއްމީދުތައް، އެ އުއްމީދުތަކާ އޭގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެން ކުރި މަސައްކަތުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން މި އޮޑިއަށް ކާމިޔާބުތަކެއް ލިބުނު ކަމުގަ ވިޔަސް، 15 އަހަރު ވަންދެން މި އޮޑި ދުއްވަމުން ދިޔައިރުގަ އަޅުގަނޑުމެން އެންމެ ހިތްގައިމު ކަމާއެކީގަ މި އޮޑި ދުއްވަން ލިބުނު ޗާންސްގަ މަޖިލީހުގެ ފުލް އަޣުލަބިއްޔަތު ލިބި، އަޅުގަނޑުމެންގެ ފުލް ވެރިކަމެއް ލިބި، އަޅުގަނޑުމެންނަށް ހެދުނު ގޯސްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އިންޖީނުގަ ދަމިލަ ޖަހައިގެން ކޮންމެސް ވަރަކަށް މަޑު ޖެހިއްޖެ. މިއަދު އެ މަޑު ޖެހުމާއެކީގަ މި އޮޑި އިތުރަށް ބާރަށް ދުއްވޭނީ ހަގީގަތުގަވެސް ދުނިޔޭގެ ތަޖްރިބާ ހުރި، ދިވެހިރާއްޖޭގެ ރައީސްކަމުގެ ތަޖްރިބާ ހުރި، މީ އާދައިގެ ވާހަކައެއް ނޫން. އެމްޑީޕީ ކަހަލަ ސިޔާސީ މި ދިގު މުއްދަތުގަ ދެމިގެންދާ ޕާޓީއެއް މި ރާއްޖޭގަ ނޯންނާނެ. އެމްޑީޕީ ނޫނިއްޔާ މިހާ ދުވަސް ވަންދެން ހިފެހެއްޓިފައި އެއް ޕާޓީ. މި ޕާޓީ އަސާސްތަކެއްގެ މަތީގަ ބިނާވެފަ އޮތީމަ މިހެން މިދަނީ. އެހެން ނަމަވެސް ކިތަންމެ މޮޅު ލަކުޑީން ބަނދެފަ އޮތް އޮޑިއެއް ނަމަވެސް، އެ އޮޑީގެ އިންނަ އިންޖީނުގަ ދަމިލަ ޖަހާފާނެ. ގިރިސް ހުސްވެދާނެ. ފަޅުވެރިން ކަނޑަށް ވެއްޖިއްޔާ އެކަން ވެދާނެ. އެހެން އަޅުގަނޑުމެން ތެރޭގަ ވެގެން ހިނގައްޖެ. އެހެން ނަމަވެސް މި އާބާތުރަ ފިލުވާ މިކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހުށަހެޅި ހުށަހެޅުމަކީ ބޮޑު ބަދަލު. މި ބޮޑު ބަދަލަކީ އާދެ، ފައްޔާޒް އިސްމާއިލާ ރައީސް ނަޝީދާ ދެމީހުން ގުޅިގެން ހުށަހެޅި ބަދަލަކަށްވީމާ، އަޅުގަނޑަށް މީގެ ހިތުގަ އަނެއްކާވެސް ދިވެހިރާއްޖެ ބަދަލަކަށް ދާންޖެހޭ ކަމުގެ ތަސައްލީއެއް ލިބިގެން އަޅުގަނޑުގެ މުޅި ހިތާ ރޫހުން މިއަދު މިހިރީ ޗެއާޕާސަންގެ މަގާމަށް ރައީސް ނަޝީދު ގެނެވެން އޮތް ކޮންމެ ގޮތަކަށް ގެނުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އެއީ ތަޖްރިބާޔާ، މަޖިލީހުގެ ތަޖްރިބާޔާ، ރައީސްކަމުގެ ތަޖްރިބާޔާ، ދުނިޔޭގެ އެކި ޖަމިއްޔާތައް ހިންގުމުގެ ތަޖްރިބާ. މީ އިންސާނެއްގެ ހަޔާތުގަ ޕާޓީއެއް ހިންގުމަށްޓަކާ ބޭނުންވާނެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. ހަގީގަތަކީ އަޅުގަނޑަކީ 5 އަހަރުގެ މަޖިލީހުގެ ދައުރެއް އަދާކުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އިނގޭ މަޖިލީހުގަ އަޅުގަނޑަށް ލިބުނީ 5 މިނިޓް. އެހެންވީމާ މާފުކުރާ. މި 5 އަހަރުގެ ދައުރެއް ލިބުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އިނގޭ މަޖިލީހުގެ ފުލް ޓައިމް މަސައްކަތް ކޮށްފަ، މަޖިލީހުގެ މިއަދު އޮތް އަޣްލަބިއްޔަތަކީ އެމްޑީޕީގެ ބަރާބަރު 12 މެމްބަރު. އަޅުގަނޑުމެން 64 މެމްބަރުން ތިބިއިރުގަވެސް ތިން ކޮމިޓީގަ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހުނު ރައީސް ނަޝީދުގެ ރިޔާސަތުގަ. މިއަދު އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކުވެސް މަޖިލީހުގެ މަސައްކަތް ކުރަންޖެހޭ އެތަކެއް އެއަށްވުރެ މާ ގިނަ ކޮމިޓީގަ. މަޖިލީހުގެ އެ ކޮމިޓީތަކުގަ ފުލްކޮށް މަސައްކަތް ކޮށްފަ، މަޖިލީހުގެ ދައުރުގަ އެ ކުރަންޖެހޭ ބަރާބަރަށް މަސައްކަތް ކުރެވިއްޖެ ކަމަށް ވެއްޖިއްޔާ އެހެން ކަމެއް ކުރާނެ ވަގުތެއް އެމީހަކަށް ނުލިބޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބޭނުންވެގެން މިއުޅެނީ ފަތިހު ތެދުވެ، ސިޔާސީ މަސައްކަތް އިރު ރޭގަނޑު 10އެއް 11 ޖަހަންދެން ކުރާނެ މި ޕާޓީއާ އެއްކޮށް ކުރެވޭނެ ފަދަ ބޭފުޅެއް. އެވަރު ބޭފުޅަކަށް އަޅުގަނޑަށް މި ދިވެހިރާއްޖޭގެ ތާރީހުގަ އަޅުގަނޑުމެން ދެކުނު ދެ ބޭފުޅުން. އެއް ބޭފުޅަކީ ސިޔާސީ މަގާމެއް އަދާކުރި މީހެއް ނޫން، އަޅުގަނޑުމެންގެ މަރުހޫމް ސަލީމްބެ. އެއާ އެއްކޮށް ދެވަނަ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ރައީސް ނަޝީދު. އެއާ އެއްކޮށް މި އާ ވިސްނުމަކަށް ދެން ރައީސް ނަޝީދުގެ އަތުގައި ހިފީ ފައްޔާޒް އިސްމާއިލް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަދަލާ އެއްކޮށް ކުރިއަށް އެބަ ދާންޖެހޭ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވެވޭނީ ހަގީގަތުގަ ޗެއާޕާސަން މަގާމް އަޅުގަނޑުމެން ރައީސް ނަޝީދު ހޮވައިގެން. އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ކުޑަކަމެއް ނޫން. އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ކުޑަކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އިނގިއްޖެ ކަރަޕްޝަން އިންތިހާއަށް ގޮއްސިކަން، ރާއްޖޭގަ އަޅުގަނޑުމެން ފެށި މަސައްކަތްތައް ހުއްޓުވައިފިކަން، ރަނގަޅަށް ދިޔަ ކަންތައް އޮޔާ ދުއްވާލައިފިކަން، މި ހުރިހާ ކަން މިހެން އެނގި ތިބެ މި ވެރިކަން ނިންމުމަށްޓަކާ، މި ވެރިކަން ބަދަލުކުރުމަށްޓަކާ އެ ބުންވަރާ އެ ހިތްވަރާ ހުރި ބޭފުޅަކީ ރައީސް ނަޝީދޭ. މިނޫން އިތުރު ބޭފުޅަކު މިއަދު މި ޕާޓީއަކު ނެތް އެކަން އެގޮތަށް ކުރާނެ. އާދެ، އެބޭފުޅާގެ ފަހަތްޕުޅުގަ ނޫނިއްޔާ އަޅުގަނޑުމެން ދެން މި އޮޑި، މި އިންޖީނު އޯވަހޯލް ކޮށްލައިގެން ދުއްވޭނެ ވަރުގެ އެހެން ބޭފުޅަކު ނުހުންނާނެ. މި އޮޑީގެ ޖަހާފަ ހުރި ކޮންމެ މޮހޮރެއް، ކޮންމެ އިސްކުރެއް އެންމެ ރަނގަޅަށް އެނގޭނެ އެއްބޭފުޅަކީ ރައީސް ނަޝީދު ކަމަށް ވީތީވެ އަޅުގަނޑު މި ބުނަނީ މި އޮޑި ތި ބޭފުޅުން ހަވާލުކޮށްދޭށޭ. މި އޮޑި ތި ބޭފުޅުން ހަވާލުކޮށްދޭށޭ. އިރާދަކުރެއްވިއްޔާ މި އޮޑި ބީއްސާލާނީ 2028ގަ އަޅުގަނޑުމެން މި ބޭނުންވާ ބޮޑު ބަދަލާ އެއްކޮށް މި ޕާޓީ އިރާދަކުރެއްވިއްޔާ އިންތިހާބު ކާމިޔާބު ކުރާނީ. އަޅުގަނޑުމެން މިއޮތް ޓީމު، މި ބަދަލުގެ ޓީމު، އަޅުގަނޑު އެންމެނަށްވެސް ގޮވާލަން މި ބަދަލަށް ތަރުހީބު ދީ، މި ބަދަލާ އެއްކޮށް ކުރިއަށް ހިނގާށޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ކުރާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި ބަދަލުގެ ޓީމު، އަޅުގަނޑު އެންމެނަށްވެސް ގޮވާލަން މި ބަދަލަށް سيدنا محمد وآله وصحبه أجمعين. އާދެ، އަޅުގަނޑުމެންގެ ޗެއާޕާސަން ކެންޑިޑޭޓް ރައީސް މުޙައްމަދު ނަޝީދު. ތިނަދޫއިން އަޅުގަނޑުމެންގެ މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ ތިނަދޫގެ މޭޔަރު، ޑަބްލިއުޑީސީގެ ރައީސާ، ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ކުރީގެ މަޖިލިސް މެމްބަރުން، އަދި ކުރީގެ ކައުންސިލް މެމްބަރުން، އަދި ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުން، މާލޭގެ މިތަނަށް ހާޒިރު ވަޑައިގެން ތިއްބެވި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ސަންނަ ދައްކަވައިފި އޮޑީގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ވެސް ކޮންމެސް ވަރަކަށް އޮޑީގެ ވާހަކަ ދައްކާލާނަން. އާދެ، 2022 ވަނަ އަހަރު އަޅުގަނޑު އެމްޑީޕީގެ ޗެއާޕާސަން ކަމަށް އައީ، އޮޑި އާބާތުރަ ފިލުވާލާގެން، ކުލަ ބަދަލުކޮށްލާގެން، ރީތިކޮށްލާގެން، ވަރަށް ބާރަށް އެ އޮޑި ދުއްވަން. އަޅުގަނޑުމެންނަށް ފަތޯޑު ކިޔާފަ ބާރަށް ދުއްވާލެވިއްޖެ. ދުއްވަމުން ދަނިކޮށް، ކޮންމެ ސަބަބަކާ ހެދި ނަމަވެސް، ފަޅުވެރިންނާ ފަސެންޖަރުންގެ ތެރޭގަ ދިމާވި މައްސަލަޔަކާ އެއްކޮށް، ބައެއް ފަޅުވެރިން ފައިބައިފި އޮޑި. ރިޔާ ބިންދައިގެން ގޮއްސި ހުންގާނު ހަލާކުވެއްޖެ. އަޅުގަނޑަށް މި ވޭތުވެދިޔަ ދެ އަހަރު ބައިގަ ކުރި މަސައްކަތަކީ، އެ ގޮތަށް އޮޑި ހުއްޓިފަ އޮއްވާ، ފޮރިޖަހާ، ލޯވަޅު އެޅިފަ އޮއްވާ، އަޑިއަށް ނުގޮސް ހިފަހައްޓާ އަމާން ބަނދަރަކާ ހިސާބަށް އެ އޮޑި ގެނެވުން. އާދެ، އަޅުގަނޑު އެކަމާ ހަވާލުވިއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރި ކަމަކާ ދިމާލަކަށް ނޫން ދާން ޖެހުނީ. އެހެންނަމަވެސް އެ އޮޑި ފެތުނަ ނުދީ އަމާން ބަނދަރަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްދިއްޖެ. ވަދެ ބަލާލިއިރު ކަމަކު ދާކަށް ނެތް، އަޅުގަނޑުމެންގެ އަސްލު މަންޒިލް އެއްކޮށް ހަލާކުވެ ގޮއްސި. އެހިސާބުން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ އަޅުގަނޑުމެންނަށް ދެން ކުރަންޖެހޭ ކަމަކީ، އެ މުޅި މަންޒިލް އަޅުގަނޑުމެންގެ އުއްމީދު އެއްކޮށް ބަދަލު ކުރަން ޖެހިއްޖެ. އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގުބަލު ލިބެން އަންނަނީ އަޅުގަނޑުމެން އަދި އެތަނަކާ ހަވާލުވެގެނެއް ނޫނޭ. އަޅުގަނޑުމެން އެ މުޅި ސިސްޓަމް އެއްކޮށް ބަދަލު ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރޭ. ހަގީގަތަކީ އަޅުގަނޑުމެންގެ ދީނުގަ ވެސް އޮންނަހެން ކޮންމެ އަޑިގަނޑަކަށް ފަހު އުސްގަނޑެއް. އަޅުގަނޑު މިއަދު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެ ދިމާވި ކަންތައްތަކުގެ ހިތާމަވެރި ކަންކަމެއް ހުރި ކަމުގަ ވީ ނަމަވެސް، އޭގެން މި ގައުމުގެ މުސްތަގުބަލަށް ވަރަށް ބޮޑު ފައިދާއެއް ހޯދޭނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް މިވަނީ ލިބިފަ. އެ ފުރުސަތަކީ މި ބޮޑު ބަދަލަށް ލިބޭ ފުރުސަތު. އަޅުގަނޑުމެންނަށް އެ ދިމާވި ކަންކަން ދިމާ ނުވި ނަމަ، އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މި ބަދަލު ގެންނާކަށެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ހިތަކަށް ވަންނާނެހެން. އަޅުގަނޑުމެން މި ގައުމުގަ ކުރަމުން ދާނީ ހަމަ އަޅުގަނޑުމެންގެ ހެޔޮ ވެރިކަމެއް. އަނެއްކާވެސް އެ ބަދަލުވެދާނެ ކަމާ، ބަދަލު ވެގެން އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ މަސައްކަތެއް އެއްކޮށް ނެތިގެން ދާނެ ކަމުގެ ވިސްނުން އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑު ވެރިކަން ތިބޭއިރަކު ދެފަހަރު ވެސް އަޅުގަނޑުމެންނަށް އެކަމެއް އެ ވިސްނުމެއް ނައި. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ނިކުމެ މިތިބީ، އަޅުގަނޑުމެން މި އޮޑި އަނެއްކާވެސް އިންޖީނު ބަދަލުކޮށްލާ، ވަރުގަދަ ކޮށްލައިގެން، އަޅުގަނޑުމެންގެ މަންޒިލަކީ މި ބޮޑު ބަދަލުކަމަށް ބަދަލު ކުރުމުގެ ވިސްނުމުގަ. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް، އެމްޑީޕީގެ މެމްބަރުންނަށް މި ހުށަހަޅަނީ، އަޅުގަނޑުމެން އަދި އެމްޑީޕީން ގޮސް ދިވެހިރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެގެނެއް މިކަމެއް ވާކަށް ނެތޭ. ވެރިކަމާ އަޅުގަނޑުމެން ހަވާލުވާން ޖެހޭނެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ދިވެހި ރައްޔިތުންނާ އެކުވާ އެއްބަސްވުމެއްގެ ދަށުންނޭ. އެ އެއްބަސްވުމަކީ މި ބަދަލު އަޅުގަނޑުމެން ގެންނާނެ ކަމުގެ އެއްބަސްވުން. އަޅުގަނޑުމެން މިއަދު މި ކުރާ ކަމަކީ އެމްޑީޕީގެ އެތެރެއަށް މި ބަދަލަކީ އަޅުގަނޑުމެން ދެން އޮތް ދުވަސްތަކުގައި އެ ކުރާނެ މަސައްކަތް ކަމުގަ ހެދުމަށް ކުރާ މަސައްކަތް. އެކަން ކުރެވެން އަންނަނީ އަޅުގަނޑުމެން އެންމެން އެކުގަ ގޮވައިގެން އަނެއްކާވެސް ބާރަށް ގޮސް މި މަންޒިލް ހޯދަން އަޅުގަނޑުމެންނަށް ކޮންމެހެން ވެސް އެބަ މުހިންމުވޭ ރައީސް ނަޝީދު މި އޮޑީގެ ހުންގާނުގަ ހިއްޕެވުން. އެހެންވީމަ އަޅުގަނޑު ވެސް މިހިރީ ރައީސް ނަޝީދާ އެކުގަ މި މަސައްކަތް ކުރަން. ފަހަތަށް ބަލާ މީހެއް ނޫން އަޅުގަނޑަކީ. އަޅުގަނޑަކީ އަބަދުވެސް ކުރިއަށް ބަލާ މީހެއް. އަޅުގަނޑަކަށް މަސައްކަތް ނުކުރެވޭނެ އެއްވެސް މީހަކު ނުހުންނާނެ. އަޅުގަނޑު އެދެނީ މި އިންތިހާބަކީ ވާދަވެރި އިންތިހާބެއް. އަޅުގަނޑުމެންގެ ވާދަވެރި ކެނޑިޑޭޓަކީ ވަރަށް ޒުވާން، ވަރަށް ގާބިލު، ވަރުގަދަ ބޭފުޅެއް. މި ޕާޓީއަށް ވަރަށް ހިދުމަތް ކުރައްވާފަ އަދި ހިދުމަތް ކުރައްވަމުންދާ ބޭފުޅެއް. އެހެންނަމަވެސް މިއަދު މި ހާލަތުގަ އަޅުގަނޑުމެން އެ މަންޒިލަށް ދާން އަޅުގަނޑުމެންނަށް ކޮންމެހެން ވެސް އެބަ މުހިންމުވޭ ރައީސް ނަޝީދުގެ ތަޖުރިބާޔާ، ރައީސް ނަޝީދުގެ ހިކުމަތްތެރިކަމާ، ރައީސް ނަޝީދުގެ ވިސްނުންފުޅާ އެއްކޮށް މި އޮޑި ކުރިއަށް ގެންދަން. އެހެންވީމަ، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން މިދަނީ، މާތް ﷲ ގެ އިރާދަފުޅާ އެއްކޮށް 12 ޖޫންގަ އިރާދަފުޅު ކުރެއްވިޔާމު އެމްޑީޕީގެ ޗެއާޕާސަނަކަށް އަނެއްކާވެސް ރައީސް ނަޝީދު ހޮވިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑުމެންނަށް ޝައްކެއް ނުކުރެވޭ. ތިނަދޫން އަޅުގަނޑުމެންނަށް ފެންނަނީ އެ މަންޒަރު، އައްޑޫން ފެންނަނީ އެ މަންޒަރު، ފުވައްމުލަކުން ފެންނަނީ އެ މަންޒަރު، ކުޅުދުއްފުށިން ފެންނަނީ އެ މަންޒަރު، އުތުރުން، ދެކުނުން، މެދުން އިރާދަފުޅު ކުރެއްވިޔާ އެ ފެންނަނީ އެ މަންޒަރު. އެއްވެސް ބަޔަކު އަޅުގަނޑުމެންގެ ތެރެއަކުން ބާކީވާނެ ޖާގައެއް އަޅުގަނޑުމެންނެއް ނުދޭނަން. 12 ޖޫންއަށްފަހު އިރާދަފުޅު ކުރެއްވިޔާ އަޅުގަނޑުމެން ދާނީ ކުރިއަށް. އަޅުގަނޑުމެންނަށް އިރާދަ ކުރެއްވިޔާ މި ކުރެވޭ މަސައްކަތު ތެރޭގަ އަޅުގަނޑުމެންގެ ބޭރުން ވެސް އަޅުގަނޑުމެންނާ އެދަނީ ބައިވަރު ސިޔާސީ ލީޑަރުންތައް ބައިވެރިވަމުން. މިއަދު މި ހުދުމުހުތާރު ފަޚުރުވެރިކަން ނިންމުމަކަށް ގެންނަން އިރާދަފުޅު ކުރެއްވިއްޔާމުން އެކަމުގެ ބުރަ މަސައްކަތް ފެށިގެން ދާނީ 12 ޖޫންގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑު އުފަލެއް ލިބޭ ރޭ. މި ދިވެހިރާއްޖެ ބަދަލުކުރުމުގަ، ދިވެހީންނަށް ހެޔޮ ގޮތްތައް ހޯދާ ދިނުމަށް އެންމެ ބުރަ މަސައްކަތެއް ކުރި އެއް ރަށަކީ ހުވަދުއަތޮޅު ތިނަދޫ. އެއީ އަޅުގަނޑު ހިތުން މި ޕާޓީގެ އެއްވެސް މީހަކު ދޮގު ކުރާނެ ވާހަކައެއް ނޫން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އުފެދިގެން އިޢުލާނު ކުރެވުނީ ހީރާމާތު ކަލޭފާނުގެ މުޙައްމަދު ލަތީފްގެ އަޑުން ކޮޅުނބުގަ. އެއަށް ފަހު މި ޕާޓީގެ ވަރަށް ގިނަ މަސައްކަތްތައް ރާއްޖޭގަ އިސްނަގާގެން ކުރެވެމުން ދިޔައީ ތިނަދޫގަ. އަޅުގަނޑުމެން ދޫކޮށް އޭގެ ތެރެއިން އެތައް ބައެއް ހިނގައްޖެ. ޚާއްޞަ ގޮތެއްގަ މިރޭ އަޅުގަނޑު ސަލީމްގެ ނަން ފާހަގަ ކުރަން ޖެހޭނެ. ހުވަދޫ ރައްޔިތުންނަކީ ތިނަދޫ ޚާއްޞަކޮށް ބަދަލަކަށް ބޭނުންވާ ބައެއް. އެ ބަދަލުއަށް އެ ރައްޔިތުން އެދެނީ އިންސާފަށްޓަކާ ތަނަވަސްކަމަށްޓަކާ. އަޅުގަނޑު ގޮސް ހުރީ އަކްރާގަ، ގާނާގަ، އެފްރިކާގަ، ޕާޓީއަށް ދުރުގަ. ފައްޔާޒް އިބްރާހިމް ވަޑައިގަންނަވައިފި، ފައްޔާޒް އިސްމާއިލް ވަޑައިގަންނަވައިފި އަކްރާއަށް. ވިދާޅުވެއްޖެ އަލުން އެނބުރި ރާއްޖެ އަންނަން. ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާފަ ވަކި އެއްޗެއް އަޅުގަނޑު ފައްޔާޒް ގާތުގަ އެދުވަހު ނުބުނަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދެމީހުން އެކުގަ ހަފްތާއެއް ގާނާގަ އަކްރާގަ ހޭދަ ކުރިން. އަޅުގަނޑަށް ޔަގީން ފަޔާ އެ ހަނދާންތައް ހުންނާނެ. ފަޔާ ފުރައިގެން ހަމަ ނުދެވޭ. ޖޫން މަހު އަޅުގަނޑު ހަނދާން ވަނީ ތިނަދޫ ކައުންސިލްގެ ސިޓީގެ މޭޔަރު ސަސްޕެންޑު ކޮށްފި. މާލޭގަ އޮންނަ މަރުކަޒީ ސަރުކާރުން ބޭނުންވާ ގޮތަށް، ބޭނުންވާ މިންވަރަށް، ބޭނުންވާ ކަންކަން ނުކުރާތީ. މި ލާމަރުކަޒީ ނިޒާމުގެ ބޭނުމަކީ ނުކުރުން. އޭނާ ބޭނުން ކަންތައް އޭނާ އެރަށުގަ، އޭނާގެ ސިޓީގަ ކުރަމުން ގެންދިޔުން. އަޅުގަނޑަށް މާ ސާފުކޮށް ފެންނަން ފަށާފި. ރާއްޖޭގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ މި ދެންނެވިހެން ތިނަދޫ މީހުން އިސްވެ ތިބެ ބިނާކުރި ނިޒާމް އެބަ ރޫޅޭ ކަމަށް. އެ ނިޒާމް ހަލާކުކުރަމުން އަދި އެ ނިޒާމުގެ މައްޗަށް ހުދުމުހުތާރު ގޮތްތައް ގެންނަމުން، ރާއްޖޭގަ ޑޮކްޓަރ މުއިއްޒާއި އެބޭފުޅާގެ ސަރުކާރުން އަމަލު ކުރަމުން ދާ ތަން އަޅުގަނޑު އަށް އެބަ ފެނޭ. އަދި ބަސް ހުއްޓިފަ މިހުރީ ތިނަދޫ ހުރިހާ ކައުންސިލަރުންނެއް، ތިނަދޫ ހުރިހާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނެއް، ތިނަދޫގަ އެމްޑީޕީ ޓިކެޓުގަ ވާދަކޮށް ކާމިޔާބުކުރި ހުރިހާ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އެންމެން އެކުގަ، މުޅި ތިނަދޫ އެކުގަ އަޅުގަނޑު މި ދައްކާ ބޮޑު ބަދަލަށް ތާއީދުކޮށް، އަދި ފައްޔާޒް އިސްމާއިލާ އެކުގަ މި ޕާޓީގެ ތެރެއިން އަޅުގަނޑުމެން ކާމިޔާބު ކުރަން މި މަސައްކަތް ކުރާ ބޮޑު ބަދަލާ އެކުގަ ކުރިއަށް ދިޔުމަށް މި ހުރިހާ ބޭފުޅުން އެބަ އެއްބަސްވޭ. އެއީ ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެބޭފުޅުން އެބަ ފާހަގަ ކުރޭ އަޅުގަނޑުގެ ޕާޓީގެ ޗެއާޕާސަން ކަމުގެ ދަށުގަ މި ބަދަލު އަޅުގަނޑުމެންގެ ތެރެއަށް ގެނެވުން ފަސޭހަވެގެން ދާނެ ކަމަށް. އަދި އެމްޑީޕީ އަލުން އަނބުރާ ސަރުކާރާ ހަވާލު ވުމަށް އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން މަސައްކަތް ކުރީމާ ކާމިޔާބު ވުން ގާތްވާނެ ކަމަށް އެބޭފުޅުން އެބަ ފާހަގަކުރޭ. އެއީ އަޅުގަނޑަށް ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަދި އަޅުގަނޑު ހިތުން ކިބުރުވެރިއެއް ގޮތުގަ ތިބޭފުޅުން ނުދެކޭނެ އަޅުގަނޑު އެކަމަށް އެއްބަސްވިޔަސް. މި މަސައްކަތަކީ ތިބޭފުޅުންނާއި އެކުގަ އަޅުގަނޑު ކުރި މަސައްކަތެއް. މާ ޞަރީޙަ އިބާރާތުން ސަނީހު އެބަ ބުނުއްވާ ކޮންމެ މޮހޮރެއް، ކޮންމެ އިސްކޫރެއް، ކޮންމެ ކަބީލާ ނަރެއް، ކޮންމެ ގަނޑެއް މި އޮޑީގަ އަޅާފަ ވަނީ އަޅުގަނޑުގެ އަތުން ނުވަތަ އަޅުގަނޑު ބަލަހައްޓާގެން ހުރޭ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް މި މަސްއޫލިއްޔަތު އެބަ ވިސްނޭ އަޅުގަނޑު ކުރާންޖެހޭ ކަންތައް. އެއީ މި ވެރިކަން ބަދަލު ކުރުން. ވީހާވެސް އަވަހަކަށް މިކަމަށް ނިމުމެއް ގެނެވުން. އެކަން އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރާނަން. އަދި އަޅުގަނޑު ދަންނަވަން ބޭނުން ތިނަދޫގެ ކައުންސިލަރ، މޭޔަރ، އަދި ތިނަދޫގެ ކުރީގެ ޑެޕިއުޓީ މޭޔަރ ނަސްރު، މި ބޭފުޅުން ހިންގެވި ބުރަ މަސައްކަތް މި ކުރީގެ ދުވަސްތަކުގަ އެއީވެސް ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް. އަދި ރޭގަ އަޅުގަނޑު ވަރަށް ވަރަށް ގިނަ ވާހަކަތައް ހިތަށް ވަޑައިގެން ދިޔަ. ތިނަދޫގެ މޭޔަރު އަޅުގަނޑަށް ގުޅުއްވާފަ ވަރަށް ދިގު ފޯން ކޯލެއްގަ ވާހަކަ ދެއްކެވި. އެބޭފުޅާ ކިޔާދެއްވި އަނެއްކާވެސް އަލުން އަނބުރާ ތިނަދޫގެ އިޙްސާސްތައް، އެމީހުން މި ނިޒާމުގަ ބައިވެރިވުމަށް ބޭނުންވާ މިންވަރު، އެމީހުންނަށް ބައިވެރި ވެވޭނެ ގޮތްތައް، އަޅުގަނޑުމެންގެ ޕާޓީގަ ބިނާވެފަ އޮންނަން ޖެހޭނެ މަގުތައް. އަޅުގަނޑަށް ޔަގީން ތިޔަގެ އެއްވެސް ބޭފުޅެއް އެ ކަންކަމަކާ އިންކާރެއް ނުކުރާނެ. އަޅުގަނޑު ތިނަދޫ ހުރިހާ ރައްޔިތުންނަށް އަދި ހުވަދޫ ހުރިހާ ރައްޔިތުންނަށް ވެސް އަދި މި މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން އިރާދަކުރެއްވިޔާ، އެމްޑީޕީ ވެގެން ދާނީ ތިޔަބޭފުޅުން އެންމެ ހިތްހަމަޖެހޭ އަދި ތިޔަބޭފުޅުންނަށް އެންމެ އުފާވެރި ކާމިޔާބު ހޯދާދޭ ޕާޓީއަށް. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިޔަބޭފުޅުންނަށް ޝުކުރިއްޔާ ރައީސް ނަޝީދު. އަޅުގަނޑުމެން އެންމެންވެސް މިއެދެނީ މިކުރާ ދަތުރުގަ ރައީސް ނަޝީދަށް ކާމިޔާބު މިންވަރު ކުރެއްވުން. މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ. ދިމާވި ޓެކްނިކަލް މައްސަލައަށްޓަކާ މާފަށް އެދެން. ހުރިހާ ބޭފުޅުން ވެސް ފޮޓޯއަކަށް ވަޑައިގެންދެއްވުން އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.